ข้าวแล้ว เมี้ยนข้าวแล้วก็มาเมี้ยนเฮือนต่อจ้าพี่น้อง บัดนี้เสีย แม่สิลงมานอนอยู่ตาราง กล่องเสื้อวินวินบ่นี่ เฮือนอะไร ของอีแม่บ่ ของเราทั้งของหลานเรา เออ แบบเฮ็ดซิปแบบนี้ ปกอยู่ดิ เพิ่นฮุบลงมานอนอยู่ตารางซะ แฮ่งกะลานไปเป็นในขึ้นๆ ลงๆ ย้าน นอนมันแหละ หิวติล่ะ ถ้วยบวงควงจ่อง หมอบ่เฮ้ยนี่นะ ครับ สวัสดีอีกรอบเด้อจ้าพี่น้องเด้อ หมอ ติดตามรับเข้าสู่ช่องผัวเมียหาอยู่หากิน หมอจ้า เอ้ย ก็ซื้อมาวังหั้นเด้ วังก่อนหน้านั้นว่าสิมาเฮ็ดสู่ซุมเฮากิน ซุมเฮาลงมา นี่แหละก็บ่ได้เฮ็ด เฮาลงมา เนี่ย แต่อยากได้อยู่ได้ นี่ก็หมอ แต่อยากได้อยู่ได้นะ หมอน่ะหลายหน่วยแล้วซื้อ คันเฮาได้ไปไทย หลายหน่วย คันเขาได้ไปไทยกับนำอีหลอนก็บ่าช่วงปีใหม่นี่ ไปซื้อในโลตัสน้อยนะ อาจสิมีอยู่ เอาออกไปไว้เบิดแล้วแม่ จักชุด จักชุด โอ้ หมออันนี้นะก็บ่แม่นสองใบ บ่คือสองใบ คือใบหนึ่งสีแดง อันใด หมอแดงนะ ยัดลงใส่อีกเป็นไปได้ปะ แดงอยู่พุ่น อันนี้คือกันสองอัน นะ คนหนึ่งเอาไว้ มันสิกองขึ้นได้บ่เฮ้ย มันจะกองขึ้นได้ไหม มันเต่งกันบ่ได้นะ เข้านะอีกประมาณแถวหนึ่ง เข้านะอีกแถวหนึ่งขึ้นสุด แถวครึ่งพอดีนะ เข้าประมาณ 30 กระสอบนะ อ๋อ มันอยู่บ่ มันก็ง่ายท่อนแล้ววะ โล่งเลยบ่ะ ว่าเอาเข้าออกเลยโล่งเลย แม่นแล้วก็ให้ยายลงมานอนตาราง กวาดถู จังบ่คัน โอ้ เจ้าแฮ่งกะลานขึ้นลง นั่นแหละ มันนอนแหละปั๊บ มันอัน นั่นแหละ มันเปิดประตูเป็นเลยโว้ย ใช้ของเหลวมะขามเก็บใส่ เฮ้ย อยู่ตะกะ ไม้กวาดอันเดียว ไม้กวาดอันเดียว อยู่เทิงเฮือนบ่มีบ่แม่ มา มา เจ้าเก็บมา ข้อยสิกวาด เนี่ย โล่งจัง จะจ้างแม่บ้านทำไม พ่อบ้านก็มี ไม่ต้องจ้างหรอก ลงมา 5 เดือนแล้วก็ทำความสะอาดที ย้ายเพิ่นลงมานอนอยู่ตารางซะบัดนี้พี่น้องเอ้ย มันก็โล่งดี เราก็จะลงมานอนข้างล่างแล้วมื้อแลง ตั้งแต่เรามา 2 ปีนี้นอนอยู่แต่ข้างเทิง ผมเคยลงมานอน เออ ลงมานอนข้างล่าง จักว่าถืกเลขบ่จัก โอ้ย ให้โชคให้ลาภลูกหลานดีกว่า เนาะ ก็ได้ค่าน้ำเมือกน้ำมัน ค่ารถค่าลาง กับบ้านกับซ่อง ต่อทุน เข้ากับคนให้แม่เอาได้ไม่ง่ายนี่ เข้ากับคนให้ บ้านกับถูให้ เอาได้ นางพ่อ นางพ่อ ว่าเป็นนางพ่อ แล้วสิว่าเราตายแล้วยังสิมาให้กูมาบอกเลขอยู่แล้วสิว่า ถูแล้วก็แบกที่นอนเอาลงมา เย็นนี้เราก็จะปิกนิกกินกุ้งกันนะ กินกุ้งเหรอ จักโมง ขณะนี้เวลา 2 โมง จะ 3 โมงแล้ว พอดีแหละ นี่แหละครับ ถูบ้านแล้ว แล้วก็พอดีนึ่งข้าว อีแม่ลาวผัดกินข้าวแต่เว็นได้บัดนี้ เฮาผัดกินข้าวดึก ก็โล่ง โล่ง โล่ง แม่โล่งเลย แม่อยู่สบายแล้ว มาในตู้เย็นนะ เอายับสีขาวๆ บ่ได้บ่เฮ้ย เนาะ เออ เอาขาวซิดเนี่ยจักหน่อย มันจังบ่อ่อนเกะกะ เฮ้ย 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 บ่ได้ มันต้องดึง เบิ่ง เบิ่ง ถูแล้วนี่นาย ำไมเธอไม่ถูตรงไหนก่อน โอ้ย จนปวดหัวปวดเศียรเวียนเกล้า ถูน้ำเปล่าก่อน แล้วก็ใส่น้ำปรับ มันบ่มีน้ำยาถูพื้นก็ใส่น้ำยาปรับผ้านุ่มเอา หอมๆ วินๆ ลงมานอนข้างล่างกันมื้อแลง น้องตื่นเลย อ้าว โอ้ย น้องตื่นแล้ว โอ้ย โอ้ย ดากก็ออก บัดนี้ดากก็ออก โอ้ย มันลิอ่ะ โอ้ย หมอละปวดเยี่ยว คือบ่บอกแม่ มาบอก หยอกเลย โอ้ย มันสิถือหัวเนาะ วันนี้เรานอนข้างล่างพี่น้อง อันนี้คือ เสร็จแล้วก็เก็บแล้วก็ยกที่นอนลงมาให้เพิ่นพี่น้อง เฒ่าแม่เพิ่นนอน เฮาก็นอนนี่แหละ เฮานอนนี่ แจกบ่ แจกผมก็ได้ เฮานอนแจกเพิ่น เก็บแล้วล่ะพี่น้อง ยังแต่ของเล่นหลานบัดนี้ โล่งแล้วพี่น้องวันนี้ อันนั้นก็ออกนะ มันเด้งออกพี่น้อง อ่ะ เก็บกวาดแล้วแล้วพี่น้อง แล้วเฮาสิลงมานอนตารางจ้า เผื่อว่าฝันดี วินวินกับยายนอนตรงนี้ เฮ็ดกุ้งนี่แหละพี่น้องกิน กำลังนึ่งข้าวอยู่ มาบ้านย่าก็สิประมาณนี้ล่ะพี่น้อง บ่ได้เฮ็ดหยังดอกจ้า นึ่งข้าวเป่าไฟ แต่งอยู่แต่งกินนี่ล่ะจ้า ข้าวก็ถือลงมาแต่บ้านนี่พี่น้อง ถือนั่นก็ถือได้น้อยหนึ่ง บ่ได้มากิน บอกว่าให้ถือนั่น อันนั้นบ่ได้ เราก็จะมาทำกุ้งนี่แหละกินเนาะ ให้พี่โอต้มยำ แล้วก็ย่างให้แม่นำ ต้มยำกับเครื่องเฮา เกลือไข่มี ใบมะกรูดขอเอาเนี่ย ต้นเบ้อเร่อ เฮาก็เฮ็ดส่ำเฮามีแหละเนาะ มันได้อยู่ดอก เฮาก็ซื้อคนอร์นะมาใส่เอา ยายกินกุ้งนี่ก่อน เพราะว่ามันหลายมื้อ ย่านมันบ่อันนั้นเนาะ มื้อวานนี่มันยังเนื้อ มันยังหวานอยู่เด้ มันยังสดอยู่มื้อวานนี่ แต่ว่ามื้อนี้มันก็ผ่านช่องฟรีซมาหลายเทื่อ พอค่ำมาก็ลม แต่ว่าก็ยังดีนะ มื้อมันเฮามามื้อนี้นะ มันบ่ลมปานใดเด้พี่น้องเอ้ย บ่ลม ขี่รถจนสิปิว โอ้ เวลามันวืดมานั่น คือจังว่าอันล้อหน้าน่ะ มันวิดอันดินนี่ค่อยๆ แล้ว โอ๊ย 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 ตาย้าน ไอ้วิน โอ๊ย โอ๊ย พุ่น น้องก็เล่นลั่นไหม ไอ้วินบ่สูงส่ง ไอ้วินขี้แตก วาย คือบ่ซ้อนน่ะข้าวเข้าห้องน้ำ วินขี้แตก ว้าย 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 โอ๊ย ปิกาจูนะ เห็นปิกาจูพุ่นแล้วนะ ปิกาจูด้วยนะ หิวได้เฮ้ย ลูกเจ้านั้น แนมหน้าจ้ะ หิวบ่ลูก มา เขาไม่มีเวลาให้เลย เขาไม่ท้องแวบแล้วนี่ ท้องแวบแล้ว วินวินหิวว่าสั่น ฮ้องแงงๆ เลย โอ้ย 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 ติดตรงไหน ติดตรงไหน หอมปะพี่น้อง หอมปะ หอมกลิ่นข้าวใหม่ หอมแฮงอะเลย รอเบิ่งข้าวอีแม่มันสิหอมสิบ่ รอเบิ่งข้าวเจ้ามันสิหอมจังสิบ่ นี่มันสีหงสีน้อยเพิ่นเนาะ มันสีหงสีใหญ่นี่มันสี แล้วก็สิขาวกว่านี้ แล้วก็จะบด อ่ะ ฮอดแม่นสั้นแล้ว แล้วก็จะบ่แล้ว ต้มมันนั่นนี่โลด ใช่แล้วค่ะ แล้วก็จงไว้ย่างแหน่ จ จักนะ ใส่หมดอันโลดน่ะ ใส่ลงหมดน่ะ ซอยไปเบิดล่ะ จะต้มยากู้ โต้ยากู้ เดี๋ยวสิเอาหอมแดงใส่ โต้ยากู้นะทุกคน เราจะใส่โต้ยากู้ หอมแดงเขามีบ่ นี่หอมดงหอมแดงหอมหยังเขาซื้อมาเบิดละ เดี๋ยวเขาจะใส่ ใส่เป็นโตเลยเนาะ แม่น ต้มเป็นโต หรือว่าเอาแกะละจ้ะ บ่ ต้มเป็นโตโลด แซ่บดี น้ำเดือด หม้อต้มเพิ่นน่ะก็น้อยกะด้อ หม้อน้อยบ่ ก็เปลี่ยนเอาหม้อนะ มันก็เปลี่ยนไปพี่น้อง แต่ว่าคลิปนี้สิเก็บภาพบรรยากาศไว้ส่ำนี้ก่อน ถ้ารับชมตอนรับประทานก็แล้วกันเด้อจ้า เพราะว่าแบตจะหมดแล้วค่ะ เนาะค่ะ จังใดก็ฝากเป็นกำลังใจให้สองผัวเมียหาอยู่หากินเด้อจ้าพี่น้องจ้า ขอบคุณเด้อพี่น้องที่เขามารับชมพี่น้อง แล้วก็ฝากดูโฆษณาด้วยพี่น้องเด้อ ติดตาม จ้า ลงมาบ้านแม่ก็ประมาณนี้แหละจ้า แต่งอยู่แต่งกินให้เพิ่นกินนะคะ ภายใน 3 วัน 3 วัน ไปแล้วพี่น้อง